สถานีวิท ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์วิสาทวิชาความรู้ คุณงามความดีที่ท่านผู้ฟังตังหลายได้กระทำบำเพ็ญมาในอดีต และก๋ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลายอันฮักษาบริเวณขงเขตล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเตพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน พระนอนขอนม่วง พระนอนหนองเผิ้ง พระนอนปะเก็ดที พระนอนแม่ปูคา และพระเจ้าต๋าเขียว จังหวัดละปูน พร้อมกับสิ่งศักดิ์สิทธิ์ตังหลายในโลกนี้ มีครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาเจิญจวน มาปกปักฮักษาท่านผู้ฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ทั้งพระสงฆ์พระเจ้าและคฤหัสถ์ หื้อได้มีความสุขก๋ายสุขใจ๋เหมือนกั๋นทุกคนทุกท่าน ก่อนตี้จะได้นำรายก๋านนี้ออกมาเสนอ หื้อต้านผู้ฮับฟังวิทยุตังหลายฟังวันนี้ ขอเจิญจวนมวลท่านผู้เจริญในศีลในธรรม ไหว้พระพุทธเจ้า พระธรรม พระสงฆ์ เปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสิ่งแวดล้อม ลูกเต้าหลานเหลนต่อไป ประนมมือขึ้นเน้อ ไหว้พร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชช ชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง แปลว่า การฟังธรรมตามกาลตามเวลา เป็นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก้อง เสียงกลอง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงตี้นอนหมอนมุ้ง มาเถิงครัวบ้าน มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาดเถิงลี เถิงสถานตี้ต่างๆ ตี้มีป้อออกแม่ออกตังหลาย ปากั๋นเปิดวิทยุฮับฟังในเจ๊าวันนี้ วันนี้เป๋นตี้ฮู้กั๋นทั่วๆ ไปแล้ว ว่าเป๋นวันเดือน 12 เป็ง เม็งวันพัด เข้าวัสสามาได้ 2 เดือนวันนี้แล้ว 10 เป็ง 11 เป็ง 12 เป็ง แถมเดือนเดียวก็จะออกพรรษาแล้ว จะมีสลากฮากไม้ มีกฐิน มีผ้าป่า ต๋ามวัฒนธรรมประเพณีของเฮา ตี้ได้สร้างสรรค์กั๋นมา ขอเจิญจวนมวลท่านพุทธบริษัทตังหลาย อย่าไปอิ่มไปก้ายไปหน่ายจากก๋านทำบุญทำตาน พระพุทธศาสนานี้ถือว่าก๋านทำบุญเป๋นเรื่องยิ่งใหญ่อีกอย่างนึ่ง ก๋านฮักษาศีลก็ยิ่งใหญ่ ก๋านเจริญภาวนาก็ยิ่งใหญ่ เฮาจะหันได้ว่า บ่ได้เอาคนรวย บ่ได้เอาคนตี้มีความฮู้เป๋นเรื่องยิ่งใหญ่ ก๋านตี้ปฏิบัติธรรมนี้เป๋นเรื่องยิ่งใหญ่ ทุกวันนี้เฮาอยู่ม่วนกิ๋นหวาน เพราะคนดีมีในสังคม อยู่บ่ม่วนกิ๋นบ่ลำ เพราะมีคนบ่ดีในสังคม คนบ่ดีนั้นก็คือบ่ฟังธรรม บ่ปฏิบัติธรรม เอาใจ๋ตั๋วเองว่า ป่านนี้ปอจะแจ้งแล้ว ยังบ่เข้าบ้านมากำเตื้อ เมาไปนอนหั้นนอนนี่ เยียะหื้อป้อแม่ปี้น้องเป๋นห่วง เยียะหื้อได้ตุ๊กอกตุ๊กใจ๋ ยังถือว่าตั๋วเป๋นคนดีอยู่ ก็สุดแล้วแต่ตั๋วเองจะพิจารณาเอาเอง คนดีนี้จะไปต๋ามเวลา มาต๋ามเวลา หันหนังสือพิมพ์ลงออกมาว่าป้อจาย 14 คน รุมโทรมแม่ญิงคนเดียว แม่ญิงซ้ำเป๋นโรคหัวใจ๋ เกิดช็อกต๋ายขึ้น ข่าวไปเถิงไหนก็สลดใจ๋เถิงนั้น ป้อจายมีก๋ำลังอยู่แล้ว แล้วมีจ๋ำนวนมากตวย ในตี้สุดทนบ่ได้ตรอมใจ๋ต๋าย น่าเอ็นดูน่าสงสาร เพราะเฮายังมีคนบ่ดีอยู่ในสังคมนั้น เกิดกึ๊ดว่าแม่ญิงคนนั้นเป๋นลูกของเฮา เป๋นน้องของเฮา เป๋นหลานของเฮา เฮาจะกึ๊ดเจื้อใดพ่อง เฮาก็จะต้องเดือดร้อนเช่นเดียวกั๋น ต้องฟ้องต้องร้องเช่นเดียวกั๋น ธรรมะในตางพระพุทธศาสนานี้ เปิ้นหื้อเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว สิ่งใดตี้เฮาต้องก๋าน เปิ้นก็ต้องก๋านเช่นเดียวกั๋น เพราะใจ๋เจ้าใจ๋ใพร่ห้อยอยู่ตี้เดียวกั๋น มีคนต้องก๋านความสุข เกลียดความทุกข์เหมือนกั๋น เพราะฉะนั้น วิทยุพระพุทธศาสนาของจังหวัดเจียงใหม่ ภายใต้ก๋านนำของพระเดชพระคุณท่านเจ้าคุณพระเทพวรสิทธาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระธาตุดอยสุเทพ จึงมีความกึ๊ดปลุกระดม หื้อท่านมหาปริญญาพ่อง ตุ๊เจ้าตี้จบปริญญาพ่อง มีความฮู้ ด็อกเตอร์พ่อง จ้วยกั๋นรณรงค์ตางสถานีวิทยุ หื้อคนตังหลายได้ฟัง เปื้อหื้อมีใจ๋ จิตใจ๋อ่อนน้อมอ่อนโยน ปากั๋นมีศีลมีธรรมมากขึ้น ก๋านตี้เฮาตังหลายไปทำมิจฉาชีพ ดื่มเหล้าดื่มยากั๋นปลุกอารมณ์เสือป่า ไปลักไปจกของคนอื่น ไปไล่ฟันไล่บุบคนอื่น มันเป๋นก๋านก่อกรรมทำความชั่ว ตี้ตั๋วเองก็เดือดร้อน ป้อแม่ปี้น้องก็ต้องเดือดร้อนเช่นเดียวกั๋น เปลืองงบประมาณของประเทศชาติบ้านเมือง ต้องตัดงบประมาณมาหื้อก้าอาหาร ก้าผ้าผ่อนต้อนสบาย ก้าคนคุม ก้าสถานตี้อยู่ตี้นอนสะปะสะปื๊น บ่มีรายได้หยังตี้จะคืนมา ออกคอกมาแล้วยังบ่ปอ เข้าไปแถมสองเตื้อสามเตื้อ บ่มีจิตสามัญสำนึก คนอื่นเดือดร้อนตั๋วเองก็ต้องเดือดร้อน พระสงฆ์พระเจ้าในจังหวัดเจียงใหม่ผู้ฮักในก๋านเผยแผ่ธรรม จึงออกรณรงค์กั๋นเป๋นอย่างมาก เปื้อหื้อนักศีลนักบุญตังหลาย ได้ฟังของเก่าของแก่ ของตี้บ่เกยได้ยินได้ฟัง เปิ้นจะค้นคว้าออกมาเอาประกาศตางวิทยุกระจายเสียง คนเฮาถ้าจิตใจ๋กระด้างกระเดื่องแล้ว หมดกู้อย่างมันกระด้างกระเดื่องไปตวยกั๋นหมด ปากกล้ากางแข็ง ด่าป้อด่าแม่ ด่ารัฐบาล ร่างก๋ายก็บ่อ่อนน้อม บ่อ่อนโยน ทำไปเอาใจ๋ตั๋วเองว่าตังนั้น ถ้าใจ๋อ่อนน้อมอ่อนโยน ทุกๆ อย่างมันจะอ่อนโยนไปในตั๋ว ร่างก๋ายก็อ่อนน้อมอ่อนโยน วาจ๋าคือกำอู้กำจ๋ากั๋วผิดหูคนอื่น กั๋วคนอื่นได้รับความเดือดร้อน พยายามพูดจ๋าในสิ่งตี้มีสาระ มีประโยชน์ สร้างสรรค์ หื้อคนได้รับฟังธรรมะ ขอเจิญจวนมวลท่านสาธุชนตังหลาย ฟังตึงวันตึงวัน ทุกวันทุกวัน ตุ๊ลุงได้ฮับโทรศัพท์มาจากป้อออกแม่ออกหลายคน ว่าเกยฟังตุ๊ลุงกู้เจ๊ากู้เจ๊า เถิงเวลานะ เปิดวิทยุละ ฟังกู้เจ๊ากู้เจ๊า ฟังแล้วเกิดมีความศรัทธาเลื่อมใสในพระธรรมกำสั่งสอนขึ้น เพราะแต่ก่อนเฮาบ่ฮู้ว่าธรรมเปิ้นสอนเจื้อใด บ่าเดี่ยวนี้เกิดความฮู้ขึ้นมา เกิดความเข้าใจ๋ขึ้นมา ตุ๊ลุงก็สบายใจ๋ตวยกับป้อออกแม่ออก บางคนก็สารภาพว่า แต่ก่อนก็บ่นึกบ่ฝันว่า ก๋านตี้เฮาทำลงไปนะเป๋นก๋านดี จ่มหื้อผัว จ่มหื้อเมีย จ่มหื้อลูกหื้อหลาน ยังบ่แจ้งเตื้อ หน้ายังบ่ได้ล้างเตื้อ จ๋มอยู่ในตี้นอนอ้อม อ้อม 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 นึกว่าเป๋นของดี พอได้ยินพระสงฆ์พระเจ้าประกาศในตางวิทยุ ก็เลยใจ๋อ่อนไปย้างจ่ม เพราะคนว่าหื้อกั๋นนี้ มันบ่มีอานิสงส์อะหยังเกิดขึ้น มันเป๋นก๋านเพิ่มเติม เติมน้ำมันหื้อมันไปไก๋ติ๊กๆ น้ำมันปอจะแห้งหั้นแล้ว เติมน้ำมันขึ้นแถม รถก็ไปไก๋ติ๊กๆ หน้าตี้จะหยุดบ่หยุด กรณีเช่นคนเฒ่าคนแก่ จ่มหื้อลูกหื้อหลาน อย่างไร้สาระ บางทีได้ยินเปิ้นอู้หื้อฟัง คนอู้นั้นก็บ่ดี บ่น่าจะเอามาอู้สักหน้อย อู้หื้อเปิ้น คนเฒ่าก็ยังบ่หันกำเตื้อ จ่มแล้ว เดือดแล้ว ด่าแล้ว ใผผิดใผถูกบ่ฮู้ หมู่นี้เป๋นต้น บ่มีหยังมาแก้ไขแล้ว มีไฮ่นาสาโทสุดเจ้นหูเจ้นต๋า มีความฮู้จ๋นเอาตั๋วบ่รอดก็จ้างเต๊อะ มันจะมีธรรมะอย่างเดียวตี้จะไปข่มจิตข่มใจ๋ข่มปาก บ่หื้อได้จ่มได้ซ้ำหื้อละเอกละอ่อน คนตี้จะฟังธรรมได้ฮู้เรื่องได้ก็อย่างหมู่เฮาเนี่ย พอ 6 โมงก็เปิดละ ฟังเสียงก๊องเสียงก๋อง ถ้าบ่อั้นก็ 5 โมง ฟังวัดเจ็ดลินเปิ้นสวดมนต์เมื่อเจ๊า เปิดหนังสือสวดตวยเปิ้น 6 โมงก็มาฟังตังสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่แถม ฟังตี้จุดปฏิบัติก๋านมูลนิธิวัดโสภณารามแถม ฟังแถมหลายตี้ตี้เปิ้นถ่ายทอดหื้อฟัง แล้วเกิดความเข้าใจ๋ขึ้นมา คนตี้ฟังเตสน์ฟังธรรมบ่ได้ บ่ฮู้เรื่อง บ่ฮู้จักธรรมนั้น มีอยู่ตึงหมด 10 คนด้วยกั๋น นึ่ง ก่ำลังเมาเหล้า สอง ก่ำลังเหลินเล่อ สาม เป๋นคนบ้า สี่ เป๋นคนมีตุ๊กข์คับแค้นหัวอกหัวใจ๋ ห้า เป๋นคนมีความโขด หก เป๋นคนอดอยาก เจ็ด เป๋นคนขี้โลภ แปด เป๋นคนขี้ขลาดขี้กั๋ว เก้า เป๋นคนด่วนใจ๋ฮ้อน ได้นำไปเสนอหื้อปี้น้องผู้ฟังตังหลายไปเป๋นข้อเป๋นข้อแล้ว วันนี้เป๋นข้อสุดท้าย เปิ้นบอกว่าเป๋นคนใฝ่ในกามคุณ ใฝ่ในกามคุณ บ่ได้สนใจ๋ว่าความจะเดือดร้อนเกิดขึ้น เพราะฝักใฝ่ในกามคุณ กามคุณนี้มีห้าอย่าง ต๋า หู จมูก ลิ้น กาย กามคุณห้า ต๋าไปหันฮูป เปิงใจ๋ หูไปได้ยินเสียง เปิงใจ๋ ฮูดังไปสาบกลิ่น เปิงใจ๋ ลิ้นไปสัมผัสกำรสอาหารต่างๆ รสเปรี้ยว รสหวาน รสคาว และอันสุดท้ายคือร่างก๋าย ไปสัมผัสกับของตี้ต้องก๋าน ของอ่อนของนุ่ม หมู่นี้ถ้าไปฝักใฝ่ในกามคุณแล้ว จะบ่มีโอกาสได้ฮู้ธรรมหันธรรม หันเสือเป๋นพระเจ้าไปเหีย เคารพปู๋จาไปเหีย หันกงจักรตี้เลื่อยไม้ วงจักรเป๋นดอกบัว เอามือเข้าไปแตะต้อง เอาคอเข้าไปแตะต้อง ปัดคอตั๋วเก่า ป้อออกแม่ออกจะฮู้ได้จาใด ฮู้ได้ง่าย บ่ว่าบ้านไหนมีหมด ผู้ใฝ่ในกามคุณนี่ บางเตื้อเกิดลูกใหม่ๆ แต๊ ผัวละผัวหนี แตนตี้จะเฝ้าลูก ผ่อลูก เลี้ยงลูกหื้อใหญ่เหียก่อน บ่เอาแล้ว ละตึงลูก ละตึงป้อตึงแม่ ไปติดผัวใหม่ ไปไหนก็ไปอยู่ ในแพะในดงก็ไปอยู่ เพราะไปติดกามคุณ ป้อจายก็อย่างเดียวกั๋น บ่ผ่อลูก บ่ผ่อเต้าแล้ว เอาตังหน้าเป๋นไป ไปติดแม่ญิงใหม่ อันเนี้ยเรียกว่าใฝ่ในกามคุณนักล้ำไป บ่อินดูป้อ บ่อินดูแม่ เลี้ยงตั๋วมาแล้วยังบ่ปอ ต้องเอาหลานมาไว้หื้อป้อหื้อแม่เลี้ยงต่อไปแถม จะได้กิ๋นหยังบ่ฮู้ บ่ได้กิ๋นหยังบ่ฮู้ ขอหื้อเอาตั๋วได้ใก้ชิดกับสิ่งตี้ตั๋วต้องก๋าน เมื่อตะคืนตุ๊ลุงฟังวิทยุรายก๋านนึ่ง อันนี้ก็ฮ้องกั๋นว่าสามคนผัวเมีย อยู่กับผัวดีๆ แต๊ ไปเริงรมย์ ไปปะ ไปเยียะก๋านนอกบ้าน เปื้อจะหาเงินหาทองเข้ามาจุนเจือครอบครัว ไปปะใส่ป้อจายใหม่ รูปร่างก็ดีเหลือผัวเก่า อู้จ๋าก็ดีเหลือผัวเก่า จะเอากั๋นก็ผัวยังมีอยู่ บ่ใจ้ผัวเก่า ผัวปัจจุบันเนี่ย นัดหื้อผัวมาตั้งโต๊ะกิ๋นเหล้ากิ๋นยากั๋น ผัวใหม่ก็ว่าผัวเก่านี่เติ๊กกำกึ๊ด บ่ดูต้าง มีดแตงผัว ผัวปัจจุบัน ผัวใหม่น่ะ หมายจะหื้อเปิ้นต๋าย แล้วจะได้ครองความฮักอย่างสมบูรณ์แบบ เปิ้นจับได้ ผัวปัจจุบันก็ต๋าย ผัวตี้ใหม่ก็ตวยถูกคอก บ่เกิดอะหยังขึ้นสักอย่าง เกิดจากอะหยัง ปี้น้องตังหลาย เกิดจากฝักใฝ่ในกามคุณเกินไป ราคะ โทสะ โมหะ ราคะคือความก๋ำหนัด เกิดขึ้นกับแม่ญิงตี้ไปจู๋ป้อจาย ป้อจายก็เกิดราคะ ความก๋ำหนัดในเมียของเปิ้น อยู่ไปอยู่ไปหาความสุขบ่ได้ เติ๊กผัวเปิ้น บันดาลโทสะขึ้นมา ก็แตงผัวเปิ้น เมื่อแตงผัว เมื่อจะกึ๊ดจะแตงผัวเปิ้นแล้วก็โมหะเกิดขึ้นคือความหลง นึกว่าจะได้เอาเมียเปิ้นมาเป๋นเมียตั๋วอย่างสบาย ซึ่งบ้านเมืองยังมีขื่อมีแป๋อยู่ มีกฎหมายรับรองอยู่ มีศีลมีธรรมอยู่ บ่ได้กึ๊ดแล้ว ฝักใฝ่ในกามคุณห้า ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เฮาจะหันว่าเมื่อค่ำเมื่อคืน ต๋ามฮิมหนตาง เปิดเครื่องดังตึ้งตั้งตึ้งตั้ง รบกวนหูจาวบ้านแถมนอกนั้น แผ่ผายอบายมุข แผ่เจื๊อโรคภัยไข้เจ็บ มาสู่คนแถม ปี้น้องจะเดือดร้อนบ่ฮู้ ใก้บ้าน บ้านใก้เฮือนเคียง เปิ้นกิ๋นข้าวแลงกั๋นแล้วนอนหลับ ดูทีวีนอนหลับ อันนี้ยังบ่หลับบ่นอนเตื้อ ปากั๋นไปแอ่ว ข้าวแลงก็กิ๋นแล้ว ไปเต้นไปรำอยู่ในสถานตี้เช่นนั้น เปิดไฟดังมับๆ แมบๆ หมู่นี้ฝักใฝ่ในกามคุณทั้งนั้น จ้างเขามาฟังธรรมเขาก็บ่มา เพราะหวังได้หลายอย่าง หวังได้เงินได้คำจากคนง่าว หวังผลประโยชน์ในตางอบายมุข เพราะยังมีคนเหลืออยู่จ๊าดนัก ตี้ฝักใฝ่อยู่ในกามคุณตังห้า ไปฟังเสียงเพลงพ่อง เฮาเปิดวิทยุฟังคนเดียวบ่ได้เสี้ยงสตางค์ ไปจ้างเปิ้นเปิดเพลงตี้เฮาชอบใจ๋ เสี้ยงสตางค์ไปแล้ว อาหารก๋านกิ๋นก็เสี้ยงสตางค์ไปแล้ว กิ๋นเหล้ากิ๋นยาแถมตึงแม่ญิงตึงป้อจาย อันเนี้ยบ่มีโอกาสตี้จะหันธรรม ถ้าใผกึ๊ดใจ๋ได้ว่า โอ้ เฮาเกิดมาเป๋นคนตึงเตื้อ แถมเตื้อนึ่งเฮาจะได้เกิดกาบ่ได้เกิดบ่ฮู้ และแถมอย่างนึ่ง คนใดสร้างความเดือดร้อนหื้อเฮา เฮาก็บ่ชอบ แล้วเฮาไปสร้างความเดือดร้อนคนอื่น คนอื่นก็อย่างเดียวกั๋น บ่ชอบเช่นเดียวกั๋น มันอยู่ตี้ใจ๋เฮาตั๋วเดียวนั้น คือเฮายั้งเหีย หยุดเหีย คนอื่นต้องก๋านเฮาเจื้อใด เฮาพยายามทำเจื้อนั้น บ่ว่าผัว บ่ว่าเมีย บ่ว่าลูกเต้า หลายคนมีความโศกความเศร้ากับลูกกับเต้า มีความหวังอยู่กับลูก อนาคตฝากไว้กับลูก ป้อจายลูกแม่ญิง ลูกไปใฝ่กับก๋ามคุณเหีย แอ่วเล่นหมกมุ่นอยู่คอมพิวเตอร์ เล่นวันค่ำคืนฮุ่ง เอาเวลาไปทุ่มเท แม้แต่ผ้ากระโปรงกางเก๋ง ละไว้หื้อป้อหื้อแม่ซัก หื้อป้ออุ๊ยแม่อุ๊ยซัก ใหญ่ปอป๋านนี้แล้ว อาหารก๋านกิ๋น หน้าตี้เปิ้นจะไปเซาะกั๋นเอง ใหญ่ขนาดนี้แล้ว ป๊นอกแม่แล้ว ยังทำอาหารหื้อกิ๋นอยู่ เซาะอาหารหื้อกิ๋นอยู่ กิ๋นแล้วไปหมกมุ่นอยู่ในคอมพิวเตอร์ วันค่ำวันค่ำ โฮงเฮียนก็บ่ใค่ไปแล้ว ติดกับหมู่กับฝูงแอ่วเมื่อค่ำเมื่อคืน รายไหนรายนั้น เตสน์ธรรมหื้อฟังแล้วก็ตึงบ่ฟังแล้ว เพราะว่าใจ๋นี่มันโล่ไปตางอบายมุข โล่ไปในตางบ่ดีแล้ว ถือว่าเป๋นบุพกรรมเต๊อะ ป้อออกแม่ออก ตี้ได้ลูกอย่างอี้ ตี้ได้หลานอย่างอี้ สอนจาใดก็แห้วเต๊อะ ขนาดเปิ้นเอาไปใส่คอกใส่ขังก็ยังบ่เข็ดบ่หลาบเตื้อ แม่อุ๊ยบางคนนี่เซาะอาหารก๋านกิ๋นไว้หื้อหลาน หลานดีหน้อยก็บ่ฮ้าย เป๋นกรรมเป๋นวิบาก ใผว่าหื้อก็บ่ได้ เปิ้นว่าแม่อุ๊ยไปเซาะไว้หื้อมันหยัง มันบ่เยียะก๋านเยียะงานน่ะ มันมาแผวบ้านมันมีหยังกิ๋น มันก็จะเข็ดจะหลาบ โขดงอน ต๋างหลาน ต๋างลูก มันเรื่องของกู อี้สะเมาะ คนดีๆ บ่สนใจ๋ ไปสนใจ๋คนฮ้าย มีสะปะสะปืน เพราะว่าไปหลงไปหลงในก๋ามคุณห้า ไปฟังเสียง ไปได้กลิ่นได้รสไอตี้มันบ่ดี เพลิดเพลิน เฮามาผ่อขี้ขนุน คนไทยว่าตกตะกรอน มันตึงบ่ขึ้นบน บ่ลอยบน มันลงไปสู่ตี้ต่ำอยู่ตลอดเวลา บ่พัฒนาจิตใจ๋ขึ้น บ่พัฒนาจิตใจ๋หื้อมันขึ้น บ่ทำใจ๋หื้อมันสูง ทำใจ๋ต่ำลง ต่ำลง ต่ำลง บางเตื้อบ่มีเวียกมีก๋านหยัง เที่ยวไปละลาน สร้างความเดือดร้อนหื้อจาวบ้าน เปิ้นจะกิ๋นจะตานหยัง ไปว่าหื้อเปิ้น ทั้งๆ ตี้บ่มีหลักบ่มีฐานหยังไปว่าหื้อเปิ้น ก็ไปว่าหื้อเปิ้น เจื้อนั้นเจื้อนี้ ตานขันข้าววันปุ๊ดผีบ่กิ๋น ไปฮู้จาใด ต๋ายังบ่หัน ได้ยินเปิ้นว่า กำเข้าหูถูออกปาก เพราะบ่มีเหตุบ่มีผล คนเจื้อเนี้ยคือคนใฝ่ในกามคุณตังห้า ต๋าไปหันฮูป หูไปได้ยินเสียง กลิ่นเข้าฮูดัง รสเผ็ดเค็มเปรี้ยวหวานเข้าในลิ้น แล้วก็ไปสัมผัสกับของตี้นุ่มตี้นวล กอดกั๋น ฟัดกั๋น เหวี่ยงกั๋น อู้กั๋นหื้อมันเข้าใจ๋ เลยไปเมา ไปหลง ไปหลง มีอะหยังก็ขนหื้อเปิ้นเนี่ย ปะตกปะเสี้ยง บางคนเปิ้นจุจ๋นหมดเนื้อหมด จ๋นปอบ่เหลือหยังสักอย่าง ก็ยังไปหลงอยู่ บ่าฮ้องจาใดก็ตึงบ่คืนแล้ว ป้อจายก็ไปหลงแม่ญิง แม่ญิงก็ไปหลงป้อจาย เปิ้นว่าแต่ก่อนมีแม่ญิงคนนึ่งไปหลงป้อจายงาม แม่เปิ้นว่ามันเป๋นขโมย มัน เป๋นคนบ่เยียะก๋าน เลอะเลอะเหลิงเหลิง บ่ถ้าเอามันก็บ่ฟัง เป๋นอันบ่กิ๋นข้าวกิ๋นน้ำ วันนึ่งเปิ้นยับได้ มันไปลักของเปิ้น ไปจี้คนเฒ่า เปิ้นเอามาก๋ายบ้าน ได้ยินเสียงยึกยักยึกยัก เพราะป้อเปิ้นเป๋นเศรษฐี เป๋นป้อบ้าน หันเป๋นป้อจายตี้ตั๋วไปหลงฮัก ก็ยังจ๋มอยู่เต๊าบ่าเดี่ยว ป้อบ้าน ป้อของเปิ้นเป๋นป้อบ้าน ไปอ้อนวอนขอหื้อป้อบ้านนี้บ่ถ้าส่งฟ้อง เอาเยียะก๋านในบ้านนี้เต๊อะ เปื้อนางจะใค่ใก้ชิดกับป้อจายคนนั้น เปื้อหันแก่ลูก ป้อเปิ้นก็เอาไว้เยียะก๋านในบ้าน เมินเข้ามาเข้า แอบไปพลอดรักกับกั๋น ปากั๋นหนี ปากั๋นหนีไปอยู่อี่ติ้ง เมินเข้ามันเข้าเกิดลูกกับกั๋น กึ๊ดใจ๋ว่า เออ เฮามีลูก เฮาก็ฮักลูก กึ๊ดใจ๋ได้ทีหลัง จะปิ๊กไปหาป้อหาแม่ดีกว่าฮะ ป้อแม่ก็ถ้าจะฮักเฮาจะอี้ มาเถิงบ้านป้อแม่ต๋ายหมด ป้อจายคนนั้นก็เกิดบ้าคลั่งขึ้นมา ตั้งอยู่โตยแม่ญิงคนเนี้ย บ่ได้กิ๋นบ่ได้แอ่ว ปาเมียตั๋วเก่าไปจี้บนดอย อันนี้เป๋นอุทาหรณ์ ธาตุเก่ามันยังมีอยู่ สังเกตผ่อเต๊อะ มันฮ้ายแต่บ้านแต่จองมาแล้ว มันย้างกำเดียวป้อแม่เอามาหื้อบวช มาตุ๊กใจ๋กับตุ๊เจ้าแถม คนจ๋ำพวกเนี้ย เพราะมันเหลิงอยู่ในกาม ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายครบตึง 10 ข้อแล้ววันนี้ ใผยังบ่ลุก ลุกเหียเน่อ บ่าเดี่ยวนี้มัน 6 โมง 6 โมงเกือบ 40 นาทีแล้ว ลุกจากตี้นั่งตี้นอนเหีย วันนี้ตี้พระธาตุดอยสุเตพเน่อ เปิ้นมีสลากฮากไม้ จวนกั๋นไปกิ๋นไปตานสิ่งสถานตี้ศักดิ์สิทธิ์เน่อ บ่ว่าลำปาง ละปูน เจียงใหม่ แม่ฮ่องสอน มาได้ก็มาเจ๊าๆ วัดพระนอนขอนม่วงก็ตาน วัดแสนฝางเปิ้นตานน้ำเผิ้งน้ำอ้อย คนแต่ก่อนว่าอู้ม่วนจ๋าหวาน แล้วก็ตี้วัดพระธาตุสะหลีจอมตอง คนใดตี้อยู่ใก้ๆ ก็ไปเน่อ วัดแม่ริมเปิ้นตานธรรมมหาจาติ วันเนี้ยวันค่ำ ปากั๋นไปเน่อ ตุ๊ลุงก็จะไปตี้วัดพระธาตุดอยสุเตพ ได้ยินข่าวว่าเจ้าคุณก๋ำลังแป๋งก๋วยสลากโจ๊กไว้หื้อตุ๊ลุง จะแต๊ก็บ่แต๊ยังบ่ฮู้เตื้อ ถ้าไปหันแล้วจะไปละ ไปเอาสลากโจ๊ก โจ๊กใหญ่ ป้อออกแม่ออกตี้ใค่หันสลากโจ๊กเจ้าคุณ วันนี้ปากั๋นขึ้นดอยเน่อ ปี้น้องป้อออกแม่ออกบ้านศาลา วันนี้เฮาไปสามวัดตวยกั๋นเน่อ ไปวัดพระนอน ไปวัดสันเหมือง ไปวัดดอยสุเตพ ใผใค่ไปตางใดก็ไปเน่อ มีรถหื้อแล้วเรียบร้อยแล้ว ใผถ้าบ่ได้ไปก็บ่เป๋นหยัง เพราะว่าพระพุทธศาสนานี่เป๋นศาสนาระบบประชาธิปไตย ปากว่านับถือพระพุทธศาสนา บ่เกยเข้าวัดเข้าวากำเตื้อก็มี ว่าเข้าไปบ่เป๋นหยัง ขอหื้อปากั๋นอาบน้ำฟังธรรมเต๊อะ ได้นำเอากำตี้ว่าลักษณะคนบ่ฮู้ธรรมเนี่ย มีอยู่ 10 อย่าง มาเสนอหื้อปี้น้องตังหลายฟังแล้ว ก็หันว่าป้อออกแม่ออกคนจะเปิงใจ๋ ถ้าเมื่อเฮาเปิงใจ๋แล้วก็เฮาเว้นเหีย นึ่ง เมาสุรา สอง เลินเล่อ สาม บ้าคลั่ง สี่ มีความคับแค้นในอกในใจ๋ ห้า มีความโขด หก อดอยาก หาเข้าของบ่ได้ เจ็ด เป๋นคนโลภ แปด เป๋นคนขี้ขลาดขี้กั๋ว เก้า เป๋นคนด่วนใจ๋ฮ้อน 10 ใฝ่ในกาม ถ้ามี 10 อย่างนี้ก็พยายามผลักดันออกไปเหีย หื้อเข้าหาธรรมะธัมโมอยู่เรื่อยๆ เฮาอยู่ได้ตึงวันตึงวัน เพราะคนมีศีลมีธรรม ป้อแม่เลี้ยงเฮามาก็เพราะเปิ้นมีศีลมีธรรม เปิ้นบ่ละบ่ขว้างเหมือนคนบางคน เตื้อออกบ้านไปตางกรุงเทพฯกรุงธน ปิ๊กมาก็ดีจะได้ดิบได้ดี เอาลูกมาฝากแม่เอาไว้เลี้ยง เมินไปเมินไปก้ายไปแถม ไปได้ลูกมาแถมคนละ แม่คนเดียว ป้อมีสองคนสามคน เพราะว่ามีความหมกมุ่นใฝ่ในกามคุณห้า จะกิ๋นจะอยู่อย่างเดียว ก๋านงานอย่างอื่นบ่ได้สนใจ๋ ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ วันนี้วันศีลวันธรรมเน่อ ปากั๋นไปทำบุญตักบาตรญาติปก ตี้วัดนี้ก็มาเต๋มวัดเต๋มวาแล้ว มาตานขันข้าวขันป๋า หื้อป้อหื้อแม่ หื้อลูกหื้อหลาน ตานไปเต๊อะ แม่จะตานหื้อลูกก็ได้ เมียจะตานหื้อผัวเก่าก็ได้ ตานเต๊อะ บ่มีหยังขัดข้องหมองใจ๋สักอย่าง ก๋านทำบุญนี้ ใผจะหื้อใผก็ได้ ฮัลโหล ฮัลโหล ไหว้สาเจ้า โย ยังบ่ไปวัดเตื้อ อันจะไปวัดอยู่เจ้า เออ ก่ำลัง เจ้า ได้ยินอันตุ๊ลุงเทศน์ก็สบายใจ๋แล้วเจ้า เออ อันบ่ เจ้า เออ เอ้า ตุ๊ลุงอู้อันว่าลูกขวายลูกเจ้านะเจ้า เออ พอมานอนฟังตึ้งหูอื้อน่ะ อย่างตุ๊ลุงว่านะเจ้า เออ ต๋อนนี้นี่เจ้าก็สบายใจ๋นักตี้สุด ฟังตุ๊ลุงนัวนะเจ้า เออ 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 เจ้า เออ สบายใจ๋ เจ้า ตุ๊ลุงก็ดีใจ๋ตี้ทำหื้อคนสบายเนาะ เจ้า เออ อันตุ๊ลุง ตี้ตุ๊ลุงอู้วังทาน วังทานน่ะมันบ่ค่อยถูกอะเจ้า อะ เป๋นอันบ้านศรีวังทานเหรอ ศรี ศรีวังทาน อ๋อ มีแถมตวงกา เจ้า ศรีวังทานตี้ป้อ เจ้า ป้อครูสมบูรณ์น่ะ เจ้า เจ้า เออ ศรีวังทานเนาะ ศรีวังทานเจ้า เออ เออ เจ้า หนองตะคำนะเจ้า เออ เจ้า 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 เอี้ยนะเจ้า เออ เปิ้นมีสลีแถมตวงนึ่ง เจ้า ยินดีเน่อ บอกหื้อตุ๊ลุง บ้านสลีวังทาน ป้อสมบูรณ์ แม่บัวชม กันทปา อุบาสกอุบาสิกาผู้เคร่งครัดในตางศาสนา เปิ้นมีตี้อยู่ 10 ไฮ่ เปิ้นเลยยกหื้อมหาวิทยาลัย เอาสร้างสถานตี้ปฏิบัติ เปิ้นจะตานวันตี้ 20 นี้แล้ว ใค่ขอหื้อเมตต๋าป้อออกแม่ออก จวนกั๋นไปฮ่วมบุญฮ่วมตานกับเปิ้น เปื้อจะได้ผละอานิสงส์ตวยเปิ้น ฮัลโหล ฮัลโหล เออ เสียงตี้วิทยุเปิ้นอู้ มันน่าจะเป๋นมือถือเนาะตุ๊ลุงเนาะ ถ้าก็หา เป๋นมือถือ เพราะว่าถ้าเสียงโทรบ้านมันบ่ดัง โอ้ โอ้ เจ้า เออ มัน เออ ถ้าเป๋นโทรศัพท์ธรรมดา มันจะบ่ดังโอ้ โอ้ ถ้าเป๋นมือถือมันจะดังโอ้ โอ้ เออ ถ้าจะเป๋นอย่างนั้นนะโยม ใครเตะแมวต๋ายนี่ตึงงืดอะ เพราะว่าแมวนี่มันทนต๋าย บ่ต๋ายง่ายๆ เออ ยินดีเน่อ ถ้าจะเป๋นมือถือแต๊ เปิ้นอดสาสละหื้อพระพุทธศาสนา แตนตี้เปิ้นจะเอาไปขาย แบ่งหื้อลูกหื้อเต้าเหียสบาย เปิ้นก็บ่เอาขาย เอาฝังไว้ในตางพระพุทธศาสนา เปิ้นหมดลมหายใจ๋แล้ว จื้อเสียงเปิ้นก็ยังมีอยู่ ตี้ 10 ไฮ่ ลองกึ๊ดผ่อมันจะเป๋นกี่สิบล้านบ่ฮู้ ตารางวาละตี้ปู๊นบ่ต่ำ 20,000 บาท 20,000 30,000 ตารางวาละ งานนึ่งมี 100 ตารางวา ไฮ่นึ่งมีอยู่สี่งาน แล้วตึงหมดกั๋นมันมีอยู่ 10 ไฮ่ กึ๊ดผ่อดีๆ เต๊อะ เอาฝากฝังไว้ในตางพระพุทธศาสนา 10 ไฮ่ตวยกั๋น บ่ปอเจิญจวนปี้น้องตังหลาย สร้างห้องปฏิบัติกรรมฐานห้องนึ่งแสนกว่าบาท ถ้าใผใค่ได้ฮั้ว ไปร่วมเป๋นเจ้าภาพเปิ้น ฮั้วนี่ฮั้วเหล็ก เป๋นอันลอยอันเลยอย่างฮู้ หมื่นป๋ายช่องนึ่ง ใค่เจิญจวนมวลปี้น้องตังหลาย เอาไปฝากฝังไว้ในพระพุทธศาสนา บ่ใจ้พระเณรเถรเจ้า จาวบ้านจาวไทยเฮาอย่างเดียว ฝรั่งมั่งค่า สวีเดน อเมริกา โอ้ นักปากั๋นมาปฏิบัติธรรม ฮู้ว่าพระพุทธเจ้านี่สอนหื้อคนนี่มีความสุข บ่หื้อมีความตุ๊กข์ บ่หื้ออิจฉาใผ บ่หื้อขอยใผ บ่หื้อชิงดีชิงเด่น ใผจะมาปฏิบัติธรรม มาได้กู้จาติกู้ภาษา บ่ต้องไปสาบทสาบานกับอะหยัง เพียงแต่ลองปฏิบัติกอย ถ้าได้ผลก็ต๋ามใจ๋ พระพุทธศาสนานี่บ่ได้อิจฉาต๋าร้อน บ่ว่าหยังหื้อใผ ดังจะหันได้อย่างวัดศรีโสดา เอาคนมาบวช ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ เสียงดังอ้อ บ่เนี่ย ใจ๊มือถือนะเนี่ย เสียงชัดก่อเจ้า ตุ๊ลุงเจ้า โอ้ ชัดก่ะ ชัดเจนดี อ๋อ แล้วก็อนุโมทนากับเปิ้นตี้ถวายตี้ดินตวยเนาะ เออ ได้บุญกุศลนัก ก็ขอบคุณตุ๊ลุงตวยตี้บริจาคหื้อกับวัดดอนตาล แล้วก็มหาวิษณุตวย แล้วก็อาจ๋ารย์วิศวัตตวย ตุ๊ลุงตอตี้บ้านแม่แตงตวย อารามแม่ฮ้อเจ้า เออ แล้วก็ตุ๊ลุงเจ้าปุ้น วัดทาประดุก เออ ก็ต้องขอขอบพระคุณเปิ้นตวย เออ ตี้อนุเคราะห์ เออ เจ้า ต้องขอขอบคุณ ยังมีหลายหลายท่านตี้ยังบ่ได้เปิดประกาศ ซึ่งคงบ่หมด เพราะว่ามันนักเจ้า ตุ๊ลุง เจริญพร ขอขอบคุณเปิ้นนะเจ้า เออ เจ้า ขอบคุณเจ้า ตุ๊ลุงเจ้า เจริญพร ขอขอบคุณทุกท่านตี้บริจาคปัจจัยร่วมตังวัดดอนตาลซื้อตี้ดินขยายวัดออก หื้อมันกว้างมันขวางขึ้นไป ตารางวา วาละปันกว่าบาท ฮัลโหล อันตี้ของอันนางบัวชมนี่เปิ้นอยู่ต้านใดเจ้า ตี้เปิ้นจะตานเนี่ย โอ้ เข้าตี้หลังมหาวิทยาลัยแม่โจ้ หนตางเปิ้นตึงบอกเน่อ ไปบ้านวัดศรีวังทานนะ เจ้า เออ ไต่คันคองล่องไปแถม เออ อยู่ล่องไปตางใดแถมเจ้า เออ เข้า มันตึงเปิ้น มันมีเหนือ เมือง เหนือมหาวิทยาลัยน่ะ ปากตางมันน่ะ เจ้า เข้าไปติ๊กๆ เปิ้นจะปักจ้อปักตุงอะน่ะ มีตาง ตางตี้เฮาจะไปวัดแม่โจ้อะน่ะ มันเปิ้นตึงปักธงนะ เจ้า ปักธงไว้หั้น วัดแม่ เออ ไปร่วมบุญเปิ้นวันตี้ 20 เน่อ เจ้า วันตี้ 20 วันค่ำ เจ้า เออ เออ กราบนมัสการเจ้า เจริญพร เออ ดีใจ๋ตวยตี้แม่ออกป้อออก ยินดีตวยป้อครูบุญสมบูรณ์ แม่ครูบุญชม พระพุทธศาสนานี่เหมือนกับน้ำทะเลนะ เลิกเต้าใดก็จะมีแก้ว มีผลึก มีของมีก้านักเต้าอั้น เฮือล่มกี่กั๋นกี่กั๋น มัน ถ้าคนต๋ายมันจะลอยออกมาหมด ถ้าเป๋นทองคำ เป๋นอะหยังต่างๆ ตี้อยู่ในเฮือ มันจะจ๋มอยู่ในทะเลหั้นหมด เพราะฉะนั้นน้ำทะเลนี่เป๋นตี้ของมีค่าของคนทั่วโลก ของตี้บ่มีก้านั้นมันจะปัดออกมาหมด เกยตื้นหมด อย่างป๋าวาฬกา ป๋าหยังหมู่นี้กา ตี้มันต๋ายในน้ำทะเล คลื่นจะปามันขึ้นฝั่งหมด เวลาลงมันบ่ลงตวยละ เอาเคิ้นอยู่หั้น พระพุทธศาสนาก็เปรียบอย่างนั้น ตุ๊เจ้าตี้มาบวชแล้วเยียะบ่ดีบ่ดัก มันตึงบ่ลงไปบ่ได้ละ ศรัทธาก็ปากั๋นประณามขับไล่ไสส่ง เข้าไปหาวัดหาวา นุ่งผ้าเหลืองบ่ได้ละ บางรายก็มี เพราะว่าใผบ่ฮู้ เสียผู้เสียคน ตังเจียงฮายปู๊น มาลักบวชตังเจียงใหม่ก็มี อยู่เจียงใหม่ใผบ่เคารพนับถือแล้ว หนีไปบวชตังเจียงฮายก็มี ลำปางก็มี แต่หมู่นี้มันเยียะหยังมันตึงบ่ขึ้นแล้ว เปิ้นฮ้องว่าเป๋นต๋าลยอดด้วน ต้นไม้อย่างอื่นนี่เฮาตัดแล้วมันยังงอกออกมาอยู่ ต้นต๋าลนี่ถ้ามันยอดมันปุดแล้วมันตึงบ่ออกละ บำเพ็ญเพียรเจื้อใดก็ตึงบ่ออก ลอยไปลอยมา พระพุทธศาสนาก็เจื้อนั้นนะ จะมีจื้อมีเสียงแถมบ่ได้ละ จะปฏิบัติธรรมก็บ่ได้ละ มันฮู้ตั๋วเก่ามัน ยินดีกับป้อออกแม่ออกกู้คนเน่อ ตี้ฟังตุ๊ลุง ส่วนมากตี้มีโทรศัพท์เข้ามาน้อย เพราะว่าเปิ้นไปวัดกั๋นแล้ว ไปฟังเตสน์ตี้ตุ๊ลุงเตสน์ตี้วัด เพราะตุ๊เจ้าบางต๋น เปิ้นใจ๋กว้าง ไฟเขียวตลอด เปิดเครื่องเสียงต๋ามสาย หื้อศรัทธาได้ฟังในวัด ผู้ตี้เปิ้นมาทำบุญตักบาตร ตานขันข้าว ตานขันน้ำ เป๋นวัฒนธรรม เป๋นประเพณีตี้สืบสายกั๋นมา ใผมาฮู้ก็ว่าเป๋นของดี ใผมาหันก็ว่าเป๋นของดี เป๋นของดีตังนั้น แม้แต่คนต่างประเทศเปิ้นมาหันก็ว่าเป๋นของดี เพราะฉะนั้นพระพุทธศาสนานี้จึงมีคนนับถือน้อย ว่าเถิงว่าในโลกนี้นะ เพราะเป๋นของตี้ละเอียดอ่อนเกินไป บ่ต้องว่าในโลกเนี้ย ในบ้านของเฮานี่ก็เหมือนกั๋น จะมาใส่บาตรกาก็หมู่เก่านะ จะมาฟังธรรมก็หมู่เก่านะ หมู่ใหม่ก็บ่มา เพราะมันเป๋นเรื่องละเอียด ฮัลโหล ฮัลโหล วัดศรีคงทานไปเข้าสายเก่านะครับ ฮะ วัดศรีคงทานไปตี้เข้าตี้เหนือแม่โจ้นะครับ เข้าตี้ไหนอะ ไปมาเถิงสี่แยกไฟแดงตี้ใต้แม่โจ้อะครับ มันไปเส้นไปสันทรายสายเก่าครับ อ๋อ เข้าไปตางแม่แก้ดว่ะ ครับผม ขึ้นลิงมื่นไปเข้าซอย 13 ครับ อ๋อ บ่ใจ้เหนือเนาะ เป๋นใต้ไปเนาะ ครับผม เข้าด้านข้าง อ๋อ ยินดี สายเก่าครับ เข้าข้างมหาวิทยาลัยเนาะ ด้านสายเก่าครับ ตี้ไปอำเภอสันทราย สันทรายสายเก่าเนาะ ครับผม แล้วขึ้นลิงมื่นไป มันจะมีซอย 13 อ๋อ วัดศรีบุญเรืองอะครับ เออ ยินดีเน่อ ครับผม ตุ๊ลุงก็ใค่หลงๆ ลืมๆ ไป เออ ยินดีเน่อ วัดศรีวังทาน เปิ้นเข้าตี้สี่แยกไฟแดง แล้วถนนเส้นสันทรายสายเก่า มาตังป่าเหมือด มาตังแม่แก้ดเพ่ เออ เส้นเก่า เส้นเก่า บ่ใจ้เส้นใหม่ พอไปเถิงมหาวิทยาลัยแม่โจ้ ล่องไปแถมหน้อย ก็จะมีไฟแดงอยู่หั้น เลี้ยวซ้าย ถ้าเฮาล่องนะ ถ้าเฮามาตางใต้ก็เลี้ยวขวา ยินดีเน่อ ป้อออกเน่อ บอกหนตางขึ้นสวรรค์ โอ้ หรี่วิทยุหน้อยเนาะ ฮัลโหล ฮัลโหล นมัสการเจ้า เออ เจ้าค่ะ ตุ๊ลุงว่าอันศูนย์ปฏิบัติธรรมนานาชาติอยู่ตรงไหนเจ้า ก็อยู่ตี้อำเภอสันทรายน่ะ อ๋อ หลังแม่โจ้นะ ใต้ ข้างมหาวิทยาลัยแม่โจ้ตางใต้น่ะ เจ้า ถ้าเฮาล่องมา มันจะมีทางแยก แยกตางขวานั้นจะมาเวียง แยกตางซ้ายนั้นจะไปอำเภอสันทราย เข้าตางแยกซ้ายนั้นนะ อ๋อ เข้าซอยไปอะ ล่องไปเรื่อยๆ กำเดียวก็จะปะละ ปะศูนย์ปฏิบัติธรรม นมัสก๋าน เจ้า เออ เจริญพรเน่อ ไปฮ่วมไปทำบุญตวยเปิ้น ไปกิ๋นไปตานตวยเปิ้น เปิ้นก็มาขอหื้อตุ๊ลุงจ้วยประกาศ ใผก็ประกาศละ แต่วานี้ก็ออกลงทีวีเนาะ คนบริจาคร่วมกั๋น หายากคนตี้เสียสละ นอกจากหายากแล้วยังมีโลภเอาตี้วัดตี้วาแถมก็มีไปนัก ฮัลโหล ฮัลโหลครับ ครับ ตุ๊ลุงครับ ขอตอบปัญหาตะวาครับ เรื่องหยัง ปัจฉิมโอวาทครับ ปัจฉิมโอวาท ครับผม เออ น้องอาร์มก๋า น้องโก้ครับ น้องโก้ก๋า ครับผม มีใจ๋ความว่าจาใดอ้อ หันทะทานิ ภิกขะเว อามันตะยามิโว สังขารทั้งหลายมีความเสื่อมเป็นธรรมดา เออ แล้วท่านทั้งหลายจงทำความไม่ประมาท เออ ให้ถึงพร้อมเถิด เออ นี่เป็นวาจาครั้งสุดท้าย ครับ ของพระอาตถาคตครับ โอ้ เก่งมาก แปลว่าอัปปมาทธรรมเนาะ ครับผม น้องโก้นี่เก่งเอาเอ้ย ถูกต้องแล้วเน่อน้องเน่อ ครับ ตุ๊ โอ้ สวดมนต์กับญาติกู้ครับ ตุ๊อุ๊ยขอยินดีตวยเน่อ ครับ ฟังตุ๊ลุงตึงวันก่อ ครับ เออ บ่ได้ถามหยังมาเนาะ ครับ บ่ตันเปิ้น ถูกต้องแล้วเน่อน้องเน่อ ครับ เป๋นอัปปมาทธรรม เปิ้นบอกว่าสังขารเฮาเนี่ยมันบ่เตี้ยง มันแก่ไปตึงวันตึงวัน จะไปอยู่ด้วยความบ่ประมาท ปากั๋นเข้าวัดเข้าวา อาบน้ำฟังธรรม ปฏิบัติธรรม เมื่อเฮายังหนุ่มยังก๋ำเนี่ย เฒ่าแก่แล่หม่อนมาแล้ว แข้งก็บ่ดี ขาก็บ่ดี ก็ไปบ่ได้แถมแล้ว วันดีคืนดี ลูกหลานเอาลูกมาหื้อ ยัดไว้หื้อแถม เมาเลี้ยงลูกเลี้ยงหลาน บ่มีโอกาสได้ไปปฏิบัติธรรมตวยเปิ้น วัดนี่เป๋นวัดดอเด็กนะ วัดความฮู้ วัดคุณธรรม ไปวัดกั๋นตี้วัด ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ถามละอ่อนตวย ถามน้องโก้ตวย ถามน้องแอม น้องป๊อปเนาะ น้องป๊อปนี่เปิ้นเฮียนนักธรรม น้องถามว่า เจ้าชายสิทธัตถะอธิษฐานเพศบรรพชิต ณ ที่ใด ตุ๊ลุงจ๋ำกำถามได้ก่อเจ้า ได้แล้ว เจ้า เจ้าชายสิทธัตถะหรือพระพุทธเจ้า อธิษฐานเป๋นตุ๊เจ้า เป๋นบรรพชิต ณ ที่ใด ใครตอบได้ตอบมาเน่อ กำเดียวตุ๊ลุงจะย้างแล้ว ศรัทธามาเต๋มวัดเต๋มวา มาใส่บาตรญาติปก มาตานกั๋นข้าว จะต้องลงไปปะไปปบเปิ้นเหียกำ แต่ว่าไปโรงพยาบาลวันนี้บ่ไป วันนี้จะไปดอยสุเตพปู๊น ไปตานสลาก หื้อตานตวยเปิ้น บุญเปิ้นนัก เปิ้นได้ตานก๋วย ขอตานตวยสักก๋วยขี้เปี้ยะ น้องอาร์ม น้องป๊อป น้องพิมพ์ น้องบิม น้องบิว น้องโก้ ตอบได้ก่อ เจ้าชายสิทธัตถะถือเพศบรรพชิตตี้ไหน บ่ได้ก็บ่เป๋นหยังเน่อ บ่ได้ก็บ่เป๋นหยัง บ่ใจ้ก็ถามน้อง เอ้า คนใหญ่ตอบได้ก็ตอบมา ตุ๊เจ้าก็ตอบได้ เณรก็ตอบได้ ป้อหนาน ป้อน้อยก็ตอบได้ ได้ละลูกละเมียไปบวช ปางเมื่อสิทธัตถะเจ้าเสด็จออกวังหลังแห่งห้อง ฮัลโหล นมัสการเจ้า เฮ้ วันนี้ตุ๊เจ้าจะขึ้นบนดอยก่อเจ้า ไปนะ ไปแต๊ๆ ไปใบ้ไปบอด ไปเอาก๋วยสลาก ข้าเจ้าก็ขึ้นไปตะตะกั๋นบนนั่นนะเจ้า นั่นหงา ข้าเจ้าก็จะขึ้นไป ก่ำลังมัดของอยู่ ฮะ ก่ำลังเตรียมข้าวของอยู่ เออ ก่ำลังเตรียม เจ้า ก่ำลัง เออ มัดข้าวอยู่ ฮะ ตุ๊ป้อยไปกี่โมงเจ้า โอ้ แล้วในวัดนี่ก่อนกั๋นเนาะ เจ้า แล้วในวัดแล้วก็จะไปละ แล้วก็จะไปละ เออ ไป ยันฝากคนตางสายใต้เฮ้ย ถ้าอย่างใดก็เจอกั๋นข้างบนนะเจ้า นมัสก๋านเจ้า เออ เจริญพร ละปิมปาไว้เป๋นแม่ฮ้าง กับราหุลาเตียม โอ้ เจ้าก็มาลาละไว้ตังนางนาฏสนม กรมวังใน 60,000 ห้อง เอี้ย ไปแล้วไปเถิงแม่น้ำอะไร ไปถือเพศบรรพชิต ตัดพระโมลีด้วยพระขัน ใผได้หา ไม่ได้ก็ไม่เป็นไร เดี๋ยวนี้มัน 7 โมงแล้ว คนไปวัดไปวากั๋นหมดแล้ว แล้วจะถือโอกาสให้พรนะโยมนะ อยู่บ้านประนมมือขึ้น อายุวัฏฏะโก ธนวัฏฏะโก สิริวัฏฏะโก ยสวัฏฏะโก พลวัฏฏะโก วัณณวัฏฏะโก สุขวัฏฏะโก โหตุสัพพทา ทุกขโรคาพยาเวราโสกา จันตุจุปัตตวา อเนกาอันตรายาปิวินัสสตุ จะ เตชะสา ชยสิทธิธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง